భార్గవి స్టైల్స్. నేను మీ భార్గవి. ఎలా ఉన్నారు? మీరు ఎలా ఉన్నారు? నా కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. హాయ్ అండి. హలో. వెల్కమ్ టు భార్గవి స్టైల్స్. ఈరోజు వచ్చేసరికి నేను ఆంధ్ర స్టైల్‌లో సొరకాయ పులుసు అనేది ఎలా చేసుకుంటారో, ఎలా ప్రిపేర్ చేస్తారో నేను మీతో షేర్ చేసుకుంటాను. ఫస్ట్ అయితే ఒక బాండీ పెట్టండి. బాండీ పెట్టి ఆయిల్ వేయండి. ఆయిల్ వేసిన తర్వాత పోపు దినుసులు అనేవి యాడ్ చేయండి. పోపు దినుసుల కింద ఏం తీసుకుంటారో తెలుసు కదా! పచ్చిశనగపప్పు, ఆవాలు వేసుకుంటే కొంచెం జీలకర్ర అనమాట. వేసుకున్న తర్వాత నెక్స్ట్ చిన్న వెల్లుల్లిపాయ అనేది కొట్టేసి ఏసేసి అవి కొంచెం వేగిన తర్వాత ఉల్లిపాయ ముక్కలు అండ్ పచ్చిమిర్చి అండ్ కరివేపాకు వేసుకోవాలి. అండ్ ఇక్కడ వచ్చేసరికి పులుసు కోసం చింతపండు అనేది ముందే నానబెట్టుకోవాలనమాట. సో, ఇక్కడ చూస్తున్నారు కదా, నేను చింతపండు అనేది నానబెట్టడానికి ప్రిపేర్ చేసేస్తున్నాను. ఇది ఏ పులుసుకైనా సరే ముందు చింతపండు అనేది నానబెట్టుకోవాలనమాట. సో, ఇక్కడ చూడండి, ఉల్లిపాయ ముక్కలు అనేవి మగ్గిన తర్వాత మనం సొరకాయ ముక్కలు అనేవి యాడ్ చేసుకోవాలి. సొరకాయ ముక్కలు ఏ పులుసు అయినా సరే ఇంతే ఫ్రెండ్స్. అంటే కొంచెం పులుసులు చేయడానికి స్టార్టింగ్‌లో ఇబ్బంది పడతారు కదా! ఫ్రైస్ అయితే ఈజీగా వస్తాయి. బట్ పులుసు అనేసరికి కొంచెం ఇబ్బంది పడతారు. కాబట్టి ఏంటంటే నో ప్రాబ్లమ్ అండి. ఏ పులుసు అయినా సరే ఇంతే. ఇక్కడ సొరకాయ ముక్కలు యాడ్ చేస్తున్నాం కదా! ఇంకే పులుసుకైనా సరే ఆ ముక్కలు యాడ్ చేస్తామనమాట. ఇక్కడ చూస్తున్నారు కదా, నేను సొరకాయ ముక్కలైతే ఇలా తీసుకున్నాను. కొంచెం పెద్దగా ఉంటేనే బావుంటాయి ఫ్రెండ్స్, పులుసు కదా! పెద్దగా ఉంటేనే బావుంటాయి. మరీ చిన్న చిన్న ముక్కలు కోసుకుంటే అంత బాగోవనమాట. సో, ఇక్కడ చూస్తున్నారు కదా, నేను సొరకాయ ముక్కలనేవి యాడ్ చేసేస్తున్నాను. యాడ్ చేసేసిన తర్వాత దీంట్లో వచ్చేసరికి నెక్స్ట్ మనం పసుపు అండ్ సాల్ట్ యాడ్ చేసుకుంటే బావుంటది. పులుసులో వచ్చేసరికి ఏంటంటే కల్లుప్పు యాడ్ చేస్తే, అంటే రాక్ సాల్ట్ యాడ్ చేస్తే బావుంటదనమాట. సో, ఇక్కడ మీరు చూస్తున్నట్టయితే నేను సొరకాయ ముక్కలు ఏసేసాను. ఏసిన తర్వాత ఇక్కడ పసుపు అనేది యాడ్ చేస్తున్నాను. అండ్ ఇప్పుడు రాక్ సాల్ట్ కూడా యాడ్ చేస్తాము. యాడ్ చేసిన తర్వాత ఒకసారి మనం పైకి కిందకి అనుకోవాలనమాట ముక్కలు. చూస్తున్నారు కదా, రాక్ సాల్ట్ అనేది యాడ్ చేసేసాను. సో, కర్రీ అనేది చాలా అంటే చాలా ఈజీ అండి. కాకపోతే ఏంటంటే పులుసు అనేసరికి కొంతమంది భయపడతారు. కర్రీ కూడా చాలా అంటే చాలా టేస్టీగా ఉంటదండి. ఏదైనా సరే అవి మనం వేసుకునే దాన్ని బట్టి ఉంటాయన్నమాట. సో, ఇక్కడ చూస్తున్నారు కదా, ముక్కలనేవి చెదరకుండా నీట్‌గా పైకి కిందకి అలా అనాలనమాట. ఇందాక చూపించాం కదా, అలా అనుకుని దీన్ని మగ్గనివ్వాలనమాట. ఆ ముక్కలు మొత్తం మగ్గే వరకు మనం వెయిట్ చేయాలి. నెక్స్ట్ ఆ ప్రాసెస్ చూస్తున్నారు కదా, ముక్క ఎలా మగ్గిపోయిందో. స్టార్టింగ్ ఎలా ఉంది, ఇప్పుడు ఎలా ఉంది, కొంచెంసేపు మగ్గనిస్తే ముక్క అనేది ఇలా వస్తుంది. ఇలా వచ్చిన తర్వాత ముక్క మగ్గిందా లేదా మనం చూసుకోవాలనమాట. ముక్క అయితే మగ్గిపోయిందండి. ముక్క మగ్గిన తర్వాత మనం కారం అనేది యాడ్ చేసుకోవచ్చు. ముక్క మగ్గిన తర్వాతే కారం యాడ్ చేయాలండి. ఎప్పుడైనా సరే గుర్తుపెట్టుకోండి. ఒకవేళ ముక్క గనక ఉడకకుండా మనం కారం వేస్తే ఆ ముక్క అనేది ఉడకదండి. చాలా అంటే చాలా ఇబ్బందయిపోతుంది. సో, మీరేంటంటే ఒక 5 మినిట్స్ లేట్ అయినా సరే మీరు ఐడెంటిఫై చేసుకోండి. ముక్క ఉడికితేనే కారం అనేది యాడ్ చేయండి. ఇదొక చిన్న టిప్ అనమాట. సో, ఇక్కడ చూస్తున్నారు కదా, కారమేసేసి ఈ కారం కూడా ఈ కూరలో మిక్స్ అయ్యేలాగా ఒకసారి మిక్స్ చేసేసుకొని కొంతసేపు ఉడకనివ్వాలనమాట. ఉడికిన తర్వాత మనం నెక్స్ట్ ప్రాసెస్ అనేది కంటిన్యూ చేసుకోవాలి. సో, ఇక్కడ కొంతసేపు ఉడకనిద్దాం. చూసారా, ఇక్కడ కారం చూసారా, ఏసేసాము, ఉడికిపోయింది. ఆయిల్ చూసేసారా ఎలా పైకొచ్చేసిందో, అంటే కర్రీ అనేది దగ్గర పడిపోయింది. అంటే కర్రీ మొత్తం అయిపోయింది కదండీ! ఇక్కడ మనం ఏంటంటే పులుసు అనేది యాడ్ చేసుకోవాలి ఇప్పుడు. ఈ పులుసు అనేది యాడ్ చేసుకునేటప్పుడు ఏంటంటే ఇప్పుడు లాస్ట్‌లో పులుసు అనేది యాడ్ చేసుకోవాలి. చూస్తున్నారు కదా, ఇక్కడ మనం పులుసు అనేది యాడ్ చేస్తున్నాం అనమాట. ఈ పులుసు అనేది మరి ఎలా సరిపోతుంది ఏంటి అనంటే, మీరు కొంచెం యాడ్ చేసిన తర్వాత ఒకసారి చెక్ చేసుకోండి. టేస్ట్ అనేది చెక్ చేస్తే మనకి పులుపు తక్కువగా ఉందనుకోండి, ఇంకొంచెం పులుసు పోసుకోండి. ఒకవేళ పులుసు ఎక్కువైంది అనిపిస్తే కొంచెం మామూలు వాటర్ ఏసేసి కొంచెం సాల్ట్ ఏస్తే సరిపోతుందనమాట. ఎక్కువ పులుపు అయ్యేలాగా వేసుకోకండి. కొంచెం చిన్న చింతపండు అయితే సరిపోతుంది. సో, ఇక్కడ మీరైతే ఆ పులుసు పోసేసామండి. మాకైతే టేస్ట్ చూస్తే అన్నీ సరిపోయినాయి అనమాట. ఏమీ తక్కువ అవ్వలేదు. సో, ఇంక మేమేంటంటే ఆ పులుసు కొంచెం సేపు ఉడకనిచ్చి దగ్గర పడిన తర్వాత స్టవ్ అనేది ఆఫ్ చేసుకుందామని చూస్తున్నాము. చూసారు కదా, మేమైతే ఇక్కడ టేస్ట్ చూసాము. అంతా అయితే ఓకే. ఏమీ ఇంకా పట్టవనమాట. సో, ఇంక మేమేం చేస్తున్నామంటే కొంతసేపు ఉడకనిద్దాము అని చెప్పేసేసి ఉంచేసామనమాట. అవి కొంతసేపు ఉడికి ఆ పులుసు అనేది కూడా
ఆ కర్రీకి పట్టేసేస్తే ఆ పులుసు అనేది కొంచెం ఒక 5 మినిట్స్ పులుసు ఇప్పుడే కదా పోసాము ఉడికిపోతే ఆ కర్రీకి అనేది బాగా పట్టేస్తుందనమాట. సో, కొంతసేపు ఈ పులుసు అనేది ఎగరనిద్దాం. ఇక్కడ ఏంటంటే ఇక్కడ ఒకటి గుర్తుపెట్టుకోవాలండి. కొంతమంది బెల్లం వేసుకుంటారండి. ఆ బెల్లం ఎందుకని అంటే ఆ బెల్లం వేసుకుంటే టేస్ట్ బావుంటదని చెప్పేసి కొంతమంది ఏసుకుంటారు. కొంతమంది బెల్లం ఇష్టపడరనమాట ఆ టేస్ట్‌ని. అలాంటి వాళ్ళు ఏసుకోరనమాట. ఏసుకోవాలా వద్దా అనేది మీ ఇష్టం అండి. పూర్తిగా మీ ఆప్షన్ అనమాట. ఇష్టమైతే చిన్న బెల్లం ముక్కేసుకోండి. ఇష్టం లేకపోతే ఏమీ వేసుకోనవసరం లేదు. అయితే ఇక్కడ మేము చూసారు కదా! కొంచెం సాల్ట్ యాడ్ చేశాము. కొంచెం సాల్ట్ తక్కువైనట్టు అనిపించింది. సో, కొంచెం సాల్ట్ అనేది యాడ్ చేసుకుందాం. సో, మీకు చెప్పాను కదా! బెల్లం ముక్క అనేది పూర్తిగా మీ ఆప్షనల్ అండి. ఇష్టమైతే వేసుకోండి. లేకపోతే అవసరం లేదు. సో, మనకిక్కడైతే కర్రీ అనేది రెడీ అయిపోయిందనమాట. సో, ఫైనల్ అయితే మాత్రం ఇదండి. ఫుల్‌గా అన్నీ సరిపోయినాను. ఫైనల్ లుక్. సో, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. Don't forget to subscribe.